চাচাজি, কইন্যা যে জাগাত আপনার পছন্দ অই গেছে, তে আর বিয়ার তারিখ ফালাই দেই। না, বুঝছি বাবাজি, তারিখ ফালাইবায় নে, কুনু সমস্যা নাই। অইলে, ও বাবাজি। জি। ও তাইন তুমাতানর কিতা? ইয়া আল্লাহ, মন্তাজ ভাই, ভুলি গেলায় নি? আমি জাহানারা জানু। হ্যাঁ? আমরা এক লগে স্কুলো পড়লাম। না, ভুলছি না, অইলে কি আমি দেখিয়াউ কইছি তুমি জাহানারা জানু, ইবায় কিসে ঢোল ঘটনে মারের, ও অখন পুরা কনফার্ম অইলাম আর কি। মন্তাজ ভাই, আমি কিন্তু তুমারে দেখিয়াউ চিনি লাইছি। বাবা, হ্যাঁ? মহিলারে তুমি চিনো নি? ওই বেটা, এক লগে আমরা পড়ছি স্কুলো, জানু। বুঝছি। তো তুমার রেডিও বন্ধ করিয়া আমার রেডিও স্টার্ট দেও। ইখানো বিয়ার মাতো আইছো, পুরানা কথা বন্ধ করিয়া বিয়ার মাত কথা মাতো। যাইতাম কি? না, ইয়া গাই, কাবিন তারারে বলাইয়াও দিমু, বুঝছো নি বা? হ্যাঁ? কিতা কইয়া আনছি বাড়িত থাকি, মনো নাই নি? ও, বুঝছি। দামান বেটা, আমরার কথা না, তুমি কিতা গুসা কররায় নি বা? না গো মাই, গুসা উসা কররাম না, ইখানো গুসা করার কিতা আছে? তালই সাব, হ্যাঁ? তে কাম করি, একটা তারিখ ফালাই দেই। ও তারিখ ফালাই দিমু নে, ইনো কুনু সমস্যা না। তারিখ কয় তারিখ ফালাইল যায় বলে? বুধবারে, বুধবারে ফালাই দিও, বারে বুধবার। আগামী বুধবার থাকি যাউক। তে তালই সাব থাকি যাউক, আপনার সুবিধা, আমরার সুবিধা। মন্তাজ ভাই, আর কিছু খাইবায় নি? চা ফুটা দিলাই। ও মন্তাজ ভাই, কিতা অইছে? কিচ্ছু কও। ইন্না লিল্লাহ। ও বা। হ্যাঁ? গুলামুন, ইজ্জত মার রাখা না, বেটা, বেটির মুখে ইলা সাইড উলে এখন, বেটি না জীবনে রসুয়া নি তুমি। আবার সাইড। ইজ্জত না রে বাবা, না আর কুন্তা খাইতাম না। আবার সাইড উলে বেটির মুখে, ইজ্জত মারি যাবো। আর কিচ্ছু খাইতা না গো, ফুজি। তালই সাব, তারারে ফাটাই দি করো। ওই, তার যাওগি গো মাই, জি। ঘরে যাওগি। আচ্ছা, ঠিক আছে। তে তালই সাব, কিতা বইবা নি না? ওই বুঝছা বেটা, উঠি যিতাম। ও জানু, বিদায় দিয়া যাও। তে তালই সাব উঠি যাও, কিতা কথা? ওই রে বুঝি, ওই উঠি যাও। ভাই সাব, আল্লাহর হাওলাতে যাইগি। আচ্ছা। আসসালামু আলাইকুম, বাবা। যা বেটা, আইরাম তে, আইরাম, যাইগি জানু। আই, আচ্ছা, আই, যা তুই যা, তুই যা। ওয়ালাইকুম সালাম। বাবু, জি। যা, দেখো, অইব তো আর বুঝছো নি, মাত কথা তো আর রইলে, যেহেতু কুটুমিত অই গেছে, যাইগি। আর ফোন নাম্বার তো আমার আছে আপনার তাই। ইয়া লাগে। কিতা বাবা? দূর রে ভাই, রে বাবু, তা, আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম। ওই দেখো গো, তালই সাব খুব ভালা এবং দামানও খুব ভালা অইছে। দামানও ভালা। আল্লাহর রহমতে ভালা ভালা সব তো অই গেলে গো ভাই, আল্লাহ। বুড়া শয়তান কুনানোর, আমার একলা একলা থইয়া গেছে গিয়া। দেখ ভাই, আমিও বিয়া করলে কেউরে কইতাম না, দেখানি একলা একলা যাইমু গিয়া। একলা একলা কইনা দেখমু, বিয়া করমু, আলসি মাংস দিয়া খাইমু, আমি কেউরে কইতাম নায়। ও আফজল ভাই, কান্দো কেনে বা, কিতা অইছে? তোরে কইতাম কেনে? আমারে কইতায় কেনে বুঝছি, কান্দায় কেনে অখান কও। কান্দাম কেনে নানি? তোরে কইতাম নি? ও, তারা আমারে নানি ফালাইয়া গেছইন গিয়া। বুঝলাম না, কে তুমারে ফালাইয়া গেছইন? ও তো তারা কি? তারা কে বা? তারা বে। ইয়াল্লা, চিনে না। ও, নাম তো কইছি না, ও তো বাবা নানি আর নানি, ভাইসাব নানি, তারা গেছইন গিয়া আমারে ফালাইয়া। কই গেছইন তারা? ও তো অনো গেছইন। অনো, অখানো তো চিনস না, ও কইনা দেখাত গেছইন গিয়া। কইনা দেখাত গেছইন? কিতা মনাই বাড়ি বিয়া নি? ও বে গাছ বলদ, অত সময় ধরি আমি তোরে কিতা কই? তারা আমারে থইয়া গেছইন গিয়া বিয়াত। বিয়াত তুমারে থইয়া গেছইন গি? ই কিতা কও বা আফজল ভাই? তুমারে তো নিতা আছলা, তুমি অইলা মনাই ভাইর ভাই, দামান্দর ভাই বা। ওয়াল্লা রে, আজকে বিয়া নায় তবে, আজকে বিয়া ঠিক করাত গেছইন। আচ্ছা, তে আর কান্দিও না, বাড়িত যাও। বাড়িত যাইমু তো, এক তো সবাল কান্দিলাই। কান্দিও না, তারা অখন না নিছইন, কইনা দেখাত গেছইন, অখন মনে অয় নিছইন না। বিয়ার সময় এমনু নিবা, অখন বাড়িত যাও, না গো আইতাম। তুই কিতা আমারে কানা পাইছস নি? তুই যা। যা গি, আমি যাইতাম চিনি। এ বাবা, বাবা, বাবা। দরে গু বাতি বানাই বানাইয়া যায়। আচ্ছা, যা যাই গি। এক তো বার কান্দিলাই। বুঝছি নি বাবা? তো আমি কইতাম চাই, বাবা কইবা? দুয়াই দে। কিতা বা আউতে? ইয়া আল্লাহ, ইয়া আল্লাহ। কিতা? খালি করে করে খালি ফিরি ফিরি চাও, বিষয় কিতা? তারা বাড়ির থাকি আইতে তুমার মন চায় না, এর কারণটা কিতা? না বেটা, চাইছি না, তো বন কইতাম পেশাব করাত বইতাম, অখন তুই হাত পারি আনি দিলি। বাবা রে বাবা, হুনো, খানো খা দান্দা বান্দা মাত মাতিও না, বুঝছো নি? কিতা কইতা তারা খুলাসা করি কওছাইন, তুমি তারা বাড়ি থাকি বারইতে চাও না কেনে? ইয়া আল্লাহ, ভূত। আমার গেছে লাগে রে ভূত, কিতা ফালাইয়া আইছি তারা ফালাইয়া আইছো? কিতা ফালাইয়া আইছো? মোবাইল, ও তো মোবাইলত তো আছে, আর কিতা আনছিল? না, না, করে তুই যাই রাম বাবা। মানে বুঝলাম না বা, হ্যাঁ? আমি বাড়িত যাইতাম আর তুমি আইতা আস্তে ধীরে, এর কারণটা কিতা কওছাইন? দুইজন একলগে তারা বাড়িত গেছি, একলগে বাড়িত যাইমু। তুমি কিতা লুকালুকি কররায় কও চাই? ও ফুত, কুন্তা লুকাইরাম না রে বাবা, কিতার লাগি আমারও নানি বাড়িত যাইতে মন একবারে চার না রে ফুত, গতর দুমা গ্যাস্ট্রিক। বাবা, তুমার মাত কথায় তো লাগের রে বো, কুন জাগাত কুন ফেস খাইয়া বই রইছো। তুমি তারার বাড়িত যাইতায় আমি শিওর। ওবা, বুঝলাম না বিষয়। কইনা গিয়া দেখলাম আমি। কইনা দেখিয়া মাত কথা অইছে, আলহামদুলিল্লাহ, চয়েস অইছে। আমরারে তুমার এক কাপ, আমার এক কাপ, তারা চাও দিছে। চা খাইলাম। চা খাওয়ার পরে অ্যাকশন আমারে করতো। আমি কইনার লাগি পাগল অইতাম। ধরিলাও যুদি তারা চিনির মাঝে যুদি কুচ্ছু পড়িয়া দিলায়, তাইলে তো আমারে ধরতো। তুমারে ধরিল কি? বিষয় বুঝলাম না বাবা, কও চাই। না রে ফুত, ইতা কুন্তা নায়। মনে কয় পাঁচ টেকি দুইটা শিখি ফালাই আইছি বাবা, আমার গেছে লাগে তারার চেয়ারর তলে, তুই যাগি, পাঞ্জাবি বারা কুন্তা লইয়া আয় রে বা ফুত। বাবা, হ্যাঁ? পাঁচ টেকি শিখি পাঞ্জাবির ওবাদি ফুরুত্তি পড়ি গেছে। পড়ি গেছে রে ফুত। আমার ইজ্জত মারতা করি খাড়া অইছো। দূর বেটা, তোর ইজ্জত কানো মারতাম? তুই আমার ইজ্জত জানা নি কেন? তুমি 5 টেকা দোকানে যাই আবার কইনার বাড়ি। বিবেক ইনসাফ ছাড়া? ইয়াল্লা, মনে হয় এখনো তারা গাঁওর সীমানাত রইছে, একটু আস্তে মাত। বাবা, তাইলে আগলস আগলস করি আইবা, নাইলে এমন মাত কথা লাগাইমু জুরে জুরে, বুঝায় তো তুমার ফুয়ার গলা, বুঝছো নি? মাইক ফেল, এমন মাত কথা লাগাইমু বাবা, একবারে কইনা আইবা বাড়িত থাকি উঠিয়া, বুঝছো নি? একবারে মান ইজ্জত সবতা রাস্তাত ধইয়া দিলাইমু। ইয়াল্লা, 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 এখনো মাঝপাড়া পার অইছি না, তারার গাঁওর সামনে রইছি রে বা ফুত, কে কুনবায় হুনবো, বুঝছো নি? কইবো বাপ্পায় দরবার লাগাইছে, আস্তে তোর আল্লার দুয়াই। আও, সকালে, সকালে। আইরাম। যে, বাবা। আইও রে বাবা, আইও, দূর যা, আইরাম, আইরাম, আইরাম তো। একা একা কেন ভালো লাগে না, কোনো কাজে মন কেন বসে না, আমার কি হতে কি হয়ে গেল, আমি নিজে তো কিছুই বুঝি না। ও। ও ফুফু, তুমার ই কয়দিন ধরি কিতা অইছে, হি? আর যে গান গাইরায়? না গো মাই, আমার কিচ্ছু অইছে না। তোর বিয়া লাগছে তো, এর লাগি ফুফু একটু খুশি করি গান গাইরাম। ফুফু গো, আমরার বাড়ি আরো কত অনুষ্ঠান গেছে, কিন্তু তুমারে তো ইলা কুনুদিন খুশি দেখছি না। অতদিন খুশি করছি না, এবলা যে আর খুশি করতাম না, ইলা তো কিচ্ছু নাই। অখন খুশি করমু বেটি, আউরা নু বাড়িত আইরা। আউরা বাড়িত আইরা? ইয়া আউরা কেগু গো? আল্লাহ মাবুদ, ওই তো দামান বেটার কথা কইরাম গো মা। দুরো ফুফু, তুমি যে কিতা ঢং করো, আমার শরম করে। শরম নাই গো মাই, শরম নাই। আর মাত্র 3 দিন বাকি, লগে আমিও যাইমু বেটি। তুমিও যাইবা? বুঝলাম না। আল্লাহ রে গো মা, ইনো না বুঝার কিতা বেটি? পাখানিত যাইমু, বিয়াইর বাড়ি। ও আচ্ছা। ও ফুফু, ভাইসাবর উপরে মনে হয় বেশি চাপ অই যায়, নায় নি? আল্লাহ ভরসা গো মাই, আল্লায় সাহায্য করবা, আল্লায় কেউরে আটকাইন না। আচ্ছা গো মাই, ইতা বাদ দে, অখন ক, তোর কসমেটিক কাপড় চোপড় আর কুনতা বাকি রইছে নি আনার? না, না ফুফু, কিনার তো কুনতা বাকি রইছে না, সব তো অই গেছে। আচ্ছা, শরমাইস না, লাগলে ক, ফুফু আনাইয়া দিলাইমু নে, সময় আছে তো অখনো, অখনো 3 দিন আতো বাকি আছে বেটি। শরমাইতাম কিতার লাগি, যে যেটা লাগে তুমারে তো কইছি, তুমি তো আনছো। এরপরে আবার চিন্তা করি দেখ, আর কিছু যদি ইচ্ছা থাকে। আমারটা চিন্তা কররায় কেনে, তুমি কুনতা আনছো নি? আল্লাহ, আমার লাগতো নায় রে গো মাই, আসল তো তুই। তো আসল অইলাম কই? আরে আল্লাহ রে, একলা একলা বাড়িত আর ভালা লাগে না। ভাই বইন এক্সট্রা কুনুগু নাই, লইয়া খেললাম না। কুনুগু আমার লগে খেলেও না, কুন্তা না। ভাবিও কুনে। ও বাবা, কুনি যাও? কিতা রে? আনা মাতি দেখি যাও কি একলা একলা কুন্তা মাতো না। তাই কিতা ই ঘরর মুরব্বি নি, তারে কইয়া যাওয়া লাগবো? মুরব্বি নায় ঠিক আছে, তবে মুরব্বি মনো করতায় পারো। ঘরো তো আমি ছাড়া আর কুনুগু থাকে না। তার আমি মুরব্বি। এখন কই যাও তুমি, আল্লার মুখায় চাই আমারে কইয়া যাও। দেখো গুলামর গুলামে যে কিলা জফরি বইটা গারে রে, আমি কইলাম যদি এখানো যাইতাম, তে ই মেলাই রে কিতার লাগি। অউ ঘরর মানুষে না হুনাইলে মনে কয় শান্তি পাস না। আরে সোনা রে, ও এখানতা কুন খান? কুন খানো যাইরায় অখানতা বাবারে কইয়া যাও গিয়া। আমি যাইরাম তোর মার বাড়ি। আরে সোনা রে, মারে পাইতা, মারে তাকাইয়া বইতাছো। ইয়ো, মালিক, মানষে হুনবো রে, উঙ্গা দেখা, দেখা চিল্লাই রে, যে হইলো দিল। ইনো চিল্লানির কিতা অইলো? হাছা কথা কইয়া যাইতায় তুমি। আবার কারখানা যাবি, মাই, তুমি গো, বাবা, বাবা। আরে চিল্লাই, আরো জোরে জোরে চিল্লাই, কইলা কি কুনা কইবে? কিতা রে, দিলে, কি কইবে? যাইরাম বে কইন্যার বাড়ি, আংটির মাপ আনাত, মনাইয়ে যদি কয় নানি, কই আমি নানি, কই তো বাবা বাজারো, বাবা বাজারো, চাই চিকান কইবে, উঙ্গা কিলাম কিলাম। ও, হুনছো নি মা, তে ইনো লুকানির কিতা অইলো? আর আমার ভাইসাবরে কইতাম না কেনে? তার হউর বাড়ি যাইরায়, তার বউর আঙ্গুলর মাপ আনতায়, আংটির মাপ আনতায়। এটা হুনিলাও। বালা বালা কইরাম, তুমি একটা ফোন দিয়া মাপ লইলাও। ও বেনারসি ফুয়ারে, আংটির মাপ ফোন দিয়া আনা যায় না, বুঝছো নি? গিয়া লাগাইয়া আনা লাগে আতো, বুঝছস নি এবলা? হাছা নি? তে আমারে ন, আমি যাইমু তুমার লগে। ইয়া আল্লাহ, বাড়ি একলা অনো ফটর মাঝে লাড়ু দুইটা আছে, আমি লইয়া থইছি দান দি, বুঝছস নি? অগুন খাই, ইয়াল্লা, ইয়াল্লা, আমি কিতা, দেখো তাইন। দৌড়া আমার না। তাইন খালি যাইতা একলা একলা। আমি বুঝি না, বিয়া ঠিক অইছে আমার ভাইসাবর। তাইন ডেলি ডেলি যাইতা কেনে? ভাইসাবর তো যাওয়া লাগে নানি। তাইন দামান মানুষ। তুমি বন্ধু কালা পাখি। ও মনাই, তুই অত পেরেশানি করি কই থাকিয়া? পেরেশানি উরেশানি নাই, একটু ফুর্তিত আছি। অইছে কি, আমার তো বিয়া লাগি গেছে। বিয়া লাগি গেছে? অয়, অয়। অনো বিয়ার বাজার হাটো, তা যে আইছি, অউ আখতারে লইয়ার গাড়ি দিয়া, বুঝছো নি? তো কিতা, কই যাইতা গো? না, আমিও যাইতাম বাজারো। ও আচ্ছা, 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 আচ্ছা। তো দোয়া করিও বাবাই। আর যদি সময় মতো থাকে, তাইলে বিয়ার দিন যাইও। ও ভাই, হ্যাঁ? বিয়া কুন জাগাত লাগাইলায়? হায় রে হায়, জানো নি বা? আচ্ছা, গাঁওর মানষে জানি ফালাইলা। ও তো উত্তরগাঁও। উত্তরগাঁওর কার কিতা বা? দেখো, জান বাসু না। ও যে মতই ভাই আছে নি, মতই ভাই লাম্বা লইয়া যে, হেংলা লইয়া যে, ছয় চক্কর দে। চিনছি, চিনছি। মতই ভাই। ওই, ওই, ও তানর হুরু বইন, বুঝছো নি? বাবাই আর আমি গেছলাম গিয়া বিয়াত ঠিকঠাক করিয়া আইছি, কারণ রায়বার ধরছি না। বর্তমানে রায়বার আনতে কইনা দেখা এক করলে, বাদে গিয়া দেখা যায় কইনা আরেক করলে। তাইলে আমি আর বাবা সুজা ডাইরেক্ট গিয়া বরাবর, বুঝছো নি? কইনা খুব সুন্দর, মাশাআল্লাহ, শিক্ষিত কইনা। ও আচ্ছা, মতই ভাইর বইন নি সুমনা, তাইরে আমি চিনি রবো। ফুড়ি গু লেখাপড়া করছে, তাইর ফুফিয়ার বা লেখাপড়া করাইছইন, সুন্দর করি তারা বড় অইছে, খুব ভালা ফুড়ি গু। ও বা রমজান আলী, তারা বংশ বালা, তারা মানুষও বালা। যারে আমি বিয়া করলাম সুমেনা, তানর নাম, বুঝছো নি? তাইনও মানুষ বালা, বুঝছো নি? আমরা তো, আমি আর বাবায় কিছু বাইনা টাইছি গাঁও। তারা গাঁওত একটু বাইনা টাইয়া দেখছি, তারা মানুষ খুব বালা, নিরাই সিরাই, বুঝছো নি? আর আমার তো মাইজিও নাই জানো। আমার এক ভাই আছে আরুয়া দারুয়ার বাবা, আর তো আমি। ও তো শেষ। ওই ভালা অইছে, তারার ফ্যামিলিত মানুষ কম, তুমরার ফ্যামিলিত মানুষ কম, বিয়া অইলে সুখে থাকবো। ছোট পরিবার, ছোট পরিবার মিলি গেছে। তে আর দোয়া করিও বা, বুঝছো নি? আর তুমারে দাওয়াত দিলাইলাম, যেহেতু পাইলাম, তুমি বিয়ার দিন থাকিও। তুমারে কইতাম কিতা, তুমার তো সময়ও নাই, বুঝছো নি? সব সময় তুমার কামে কাজে দৌড়িরায়। তবে একটা কথা জানো নি কিতা, তারা মানুষ খুব বালা, ওটার লাগি নানি আমরাও চাইরাম না খরচ করতাম, তারারে কইছি, তুমি তারা খরচ টরচ করিও না, আমরা ঘরোয়া পরিবেশে বিয়াটা শেষ করি দিই। ওই ভালা অইছে রে বো, বিয়া শাদি একটা সুন্দর জিনিস, অয়। যত কম খরচে বিয়া করবায়, সংসারো তত সুখ আইবো। অয়। ঠিক আছে ভাই, তে আর যাই, যাই কি? আচ্ছা, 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 আল্লাহ রাখলা। ওকে, ওকে, আল্লাহ হাফিজ ভাই। কইনার নম্বরটা পারলাম না, যদি নম্বরটা আর দিতাম, তাইলে তো একটু মাতলাম অনে। আমার বাবাই দিলাইছইন বেটা তারা। তুমি যাইতায় সফরানের বন্ধু দিলে করি মানা রে, তুমি সাজাই রাখলাম রে। ও জাহানারা, জাহানারা। ইয়াল্লা, ইয়াল্লা, ই কিতা করছো তুমি? দেখি হাতার আছে বাড়িতে আইছো। ও, of course. ইয়াল্লা, ইয়াল্লা, ও যেন তুমি আইছো। যদি না আমার ভাই ফুতে বা ভাইঝি দেখে, তে কিতা অইবো, বুঝরায় নি? আল্লাহ মাবুদ, কেউ দেখতো নায়। গোপনে গোপনে, আচ্ছা, একটা গান আছে না নি? গোপনে গোপনে, খুব গোপনে, এ বুকের মাঝে তুমি রয়েছো। দূরে দে বিলাই যা, দূরে ডরাইস না। ইয়াল্লা, তুমার ভাইঝি কইতে? এগো ঘুমো, ডর করে যদি উঠি যায়। উঠতো না বাবু, ঘটনা কিতা জানো নি? কিলা যে কইতাম আর কি। আচ্ছা, হুনো চাইন, তুমার ফুয়াইন্তর গেছে কুনতা কইছো নি আমার বিষয়ে? না, এখনো কুনতা কইছি না বিস্তারিত। অখন কিতা করতাম তে? কও না। তে কিতা করতাম? ও অখানো তো তুমার লগে একটা পরামর্শ করার লাগি আইলাম। বুঝতায়ও চাইরায় না আমার সাবজেক্টটা। আবার করি আইছি আগলো জাগলো। আগলো যাইতাম না, হানাই গুনাই বাজাইয়া লই যাইতাম নি। ইয়াল্লা, ইয়াল্লা, তুমার আল্লার দুহাই লাগে। আস্তে মাতো, আমার ভাইঝি উঠি যাইবো। ঘুমো। তে হুনো আমি কই তুমারে, ঘটনা অইছে কিতা জানো নি? মনো করিলাও তুমারে যদি আমার কান বুঝমু, এবলা বুঝছো নি? বুঝছি, অখন বুঝছি। অখন যাওগি, মতই গেছে বাজারো, আইবো। আর তুমার যে ফাটা বাঁশর গলা, আমার ভাইঝি ঘুম থাকি উঠিবো। যাওগি, তুমার আল্লার দোহাই লাগে, যাওগি। যাইতাম গিনি, বাড়িত গিয়া তো কুনতাও ভালা লাগে না। অইছে, অইছে, যাওগি, যাওগি। আচ্ছা, যাইতাম, আমার ভালা লাগে না রে। তা কি করতে বললো না, বলবি না। মতই আইবো বাজার থাকি, যাওগি, আল্লাহ, যাও। আল্লাহ, এরে টেকাইও না, মানে ভালা লাগে না গো। এরে হুনিতে কিতার লাগি যেন খালি স্বপ্নে তুমারে দেখি, বুঝছো নি? আচ্ছা, আচ্ছা, খাওয়া, ঠিক আছে, ধীরে, ধীরে, ধীরে। ও মতই ভাই, কই গেছলায় বা? বাজারো গেছলাম বা। বাজারো গেছলায়? ওই জিনিসপত্র যে দাম রবো। আচ্ছা, ও রমজান আলী, বইন অগুর নু বিয়া লাগাইছি বা, ই খবর হুনছো নি? ওই মতই ভাই, খবর পাইছি। মনাইর লগে আমার দেখা অইছিল, আমারে কইছে। বিয়া তো থাকতই পারে ভাই। ও রমজান আলী, ঘরোয়া পরিবেশে কররাম বা ছোটখাটো, তুমি থাকা লাগবো রে বা। ও মতই ভাই, থাকার চেষ্টা করমু। অইলে তুমার যেদিন বিয়া পড়ছে রে বা, এদিন আমি আরোখানো যাওয়াও লাগবো। আচ্ছা, মতই ভাই, কুনতা লাগলে কইও। না বা, কুনতা লাগতো নায় রমজান আলী। খালি ভাইর লাগি দোয়াখান করিও রে বা, বুঝছো নি? আর কুনতা লাগতো নায়। ও মতই ভাই, তারা মানুষ কতজন আইবো বা? না বা, মানুষ তেমন কেউ নাই, বুঝছো নি? তারার ঘরর মানুষ আর আমরার ঘরর মানুষ, আর কুনতা নাই। মতই ভাই, খুব ভালা করছো, আয় বুঝিবে। রমজান আলী, ভাইর লাগি দোয়া করিও, আর বিয়াটা খালি বইনর দিলাইলে আর শান্তি পাইমু। মতই ভাই, দোয়া আছে, দোয়া আছে। আর দোয়া আছে। তুমি রে বা থাকলে তো আরো ভালা অইলো। চেষ্টা করমু ভাই থাকার। হ্যাঁ, ভাই, চেষ্টা করমু থাকার। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দোয়া করিও, দোয়া করিও। সিলেটিয়া রঙ্গিলা দামান যাইতা শ্বশুর বাড়ি, যাইতা শ্বশুর বাড়ি। সিলেটিয়া রঙ্গিলা দামান যাইতা বাবা কই? নাচছ নি? নাচছ নি? বাবা কই? নাচরাম না, আমি খেলতাম। বাবা গেছে না কইনার বাড়ি। এই আফজলি, ইতা কিতা করবি? বাবা অখন আস্তা দিন কইনার বাড়ি কেনে গেলা? কুন কারণে গেলা? কিতা দরকারে গেলা? কোথায়? কুনতা চিনইন না? আমার লাগি বিয়া ঠিক করাত গেছইন। তাইন যেন চিনইন না। হুনো, ও বাবা গেছইন না নি, কিতার মাপ আনাত গেছইন। ও হুনো চাইন বা শুনা, কিতা যে কইতাম এই। তুই এক বেবার বাবা আরো বড় বুড়বক। ইখান থাকি কইনার বাড়িত যাওয়া লাগে নি? আইজকাল ইতা চল রইছে নি? একটা ফোন ঘর থাকি দিতা, হখানো গিয়া ফেট্টারি কল বাজতো, তারা ফোন ধরতা, আর অন্তরে তাইন কইতা, "আপনারা মাপ দেউক্কা, হতা মাপ লইয়া যাইতা গিয়া।" তাইন কেনে তারার বাড়িত যাইন? আর ডেইলি ডেইলি বিয়া ঠিক অওয়ার বাদ থাকি তাইন যে তারার বাড়িত যাইরা, ইতা ঠিক নায় বে। শরম। শরম তো তুমি বুঝরায়, আমি বুঝরাম, কিন্তু তাইন তো আর বুঝরা না। আমারে কইলা ফোন করি কইলে অইতো না, আমি কইছিলাম ফোন করি আইনো না কেনে মাপ অগু। কয় না না অইতো না, আমি যাওয়া লাগবো। ও তাইন গেছইন গিয়া। যাও রে দুখ, যাও রে দুখ, জানে অলা না কইরা। জানে কইরা, দেশে তার বিষ খাইয়া মরিস তা। বিয়া খান লাগাইলে আমি আরো তিন বিপদর মাঝে পড়লাম। এই, আজকে যে সুয়াগরার বাজার টাজার অতা যে করতাম, কইনার লাগি শাড়ি উড়ি কিনতাম, চুড়ি উড়ি কিনতাম, আরো কততা রইছে, ক্রিম টিরিম, তেল উল, তা কততা দেইন তারা কইনাইন্তে, অতা কিনতাম। অখন তাইন কি অখানো বইলা, কুন সময় আইতা তাইন আর কুন সময় যাইতাম অতা বাজার করাতে? দোকানপাট বাদে বন্ধ করিয়া লই যাইতাম নি? আইতা রে না, বিয়ার এখনো সময় আছে, এ বাজার কথা আর ভাই। আর আমার একটা কথা হুনো, কিতা? তুমি যেন সুন্দর সুন্দর অনেক কাপড় চোপড় লইবায়, তোমার লাগি আমার লাগি লইতে অইবো, বুঝছো নি? আচ্ছা রে, পাইবে নে, পাইবে নে। আচ্ছা, আমার একটা কথা কও চাইন তুমি। কিতা? বিয়া তুমি করতায় নি না বাবায় করতা? দূর, ইতা কিতা মাতে বে? বিয়া তো আমি করতাম, আমার লাগি কইনা দেখিয়া আইলা। হ্যাঁ, তে ইখান বাবায় বুঝইন না নি, তাইন কিতা ডেইলি ডেইলি যাওয়া লাগে নি তোমার হউর বাড়ি? ইখান তো আমিও কই বে, ও প্রতিটা দিন কেনে তাইন ইখানো যায়? ইতা তো মানষে বাদে উঠিয়া কইবা, ইতা বেশরম মানুষ, প্রতিদিন আইবা মানষর বাড়িত, হ্যাঁ? তাইন খালি যাওয়া লাগে, এরে হুনো চাইন। তাইন না গিয়া আমারে তো পাঠাইতা পারইন না নি। আমি অইলাম গি আস্তা মলে এগু দেওর। দেওর গেল, রং নাং করলো, ফুর্তি করলো, ভাবি টাবি ডাকলো। আচ্ছা, আমার খান নায় বাদ দিলাইলাম। তুমি যাও না কেনে? তোমার তো বউ, 2 দিন পরে বিয়া করিয়া তুমিও আনতাই করো। তুমি গেলে কিতা অয়? ও হুনো বা, বিয়াক্কলর মাত, এই হুন। বিয়ার আগে, আখতর আগে, দামান হউর বাড়ি যাওয়া ঠিক নায়, বুঝছস নি? আর হউর বাড়ি যুদি বেশি বেশি দিন যাওগি, তাইলে দাম থাকে না, দাম কম অই যায়। প্রতিদিন যুদি একজন মানষর বাড়ি যুদি যাও, তাইলে হে তুমারে প্রতিদিন কিতা মাছ দিয়া আর মাংস দিয়া খাওয়াইতো নি? একদিন দেখবায় তো আখতা করবো কি জানো নি? তুমারে খাওয়াইবো অতা দিয়া আর অতা দিবা, তো শরম পাইয়া আইবায়। মাসে চান্দে যাইতায়। তুমি যত যততা করো রে সোনা, বাবায় যতা ইচ্ছা অতা করউক্কা রে সোনা, আমি তো মাতানোর মাঝে নাই। আমারে খালি কুনু সুরত জানি একটা বার খালি বিয়া করাইয়া দিলাও রে সোনা, বউর খালি আঁচলর তলে তলে করে করে দৌড়িমু। বউ যাবায়, আমিও বাও, বউ যেনো যাইবো, আমিও অনো যাইমু, আমি অলানো থাকমু, আমি তো মাতানোর লাগান না রে সোনা, অত আর আমি নাই আমি। আচ্ছা রে বা সোনা, তুই বিয়া কর, এর বাদে তুই তোর বউ লইয়া তোর হউর বাড়িত থাকি যা, নাইলে বাড়িত থাকি তোর, বুঝছো? আমার না ভালা লাগে না বিয়া বাড়ি, একবারে দুম তাওয়া বিয়া বাড়ি, না, না। কিতা কবে তাওয়া, অখন বাড়ি গরম করি দিমু ভাই হিসাবে। কিলা? বুঝছো কেন? একটা গীত গাইমু। তুমি আমার গীত গাইতে গেলা, বেটি নটি নইলে দামাল দুমাইল ওলা দিলা। ওই যে হুন। লেম্বুর তলে আমার সিপাই দুলাল সাজন গো, লেম্বু তুলিও না। লেম্বুর তলে আমার সিপাই দুলাল সাজন গো, লেম্বু তুলিও না। গোয়াল ঘরে হামাইমু, সকল গরু আমি দেখিমু। হার গোয়াল ঘরে। ও ফুফু, ফুফু। আইছো নি তুমি? কিতা বিষয়? তুমি যেলা কইছলায়, ওলা অর্ডার দিছি। ও বেটা, সোনার ঘরো সব জিনিস টাইম মতো দিতে পারবো তো? কইলো তো গো ফুফু, দিলাইবো। দেখিস রে বাবা, যুদি সময় মতো দিতে পারে না, তে কিন্তু সর্বনাশ অই যাইবো। ফুফুরে, ইতা লইয়া তুমি চিন্তা করিও না, পরিচিত দোকানদাররে কইছি, দিব না টাইম মতন। আচ্ছা, আর একটা কথা। হ্যাঁ? কাজী সাব কুন সময় আইবা? মানে, সময় কইয়া দিছত নি? না গো ফুফু, কাজী সাবরে তো বাজারো পাইছি না গো। আচ্ছা, আমি ফোন দিয়া কইমু নে ফুফু, চিন্তা করিও না তুমি। দেখিস রে বাবা, সবটা খালি টাইম মতো অইলে অইছে। আচ্ছা গো মাই, তোর আর কুনতা দরকার আছে নি? না ফুফু, আর কুনতা দরকার নাই। দরকার থাকলে কই দে মতইর গেছে। আচ্ছা, এরপরে কুনতা লাগে যদি আমারে কইতে শরম করে, তে ফুফুরে কই। আচ্ছা, কইমু নে। আইও, ওগো পেটো ভুক লাগছে, খাইতাম। আরে কোথায়? দেখিস গো মাই, মনে হয় কইস কুনতা থাকলে। এ দাম দর তো মাই জিনিসের, বুঝছো? ওই যাও। তুই যেন আজকে বিয়া করে তোর খুশি খুশি লাগের নি, কোথায়? অলান খুশি লাগের আমার। কুন সময় থাকি আমি সবতা ফিন্দিয়া বারে উবাই রইছি। অখন পর্যন্ত বাবার যে খবর নাই। বিয়া কিতা আমি কররাম না তাইন কররা? চালা লালা, দামান মাঝে অত চিল্লাইন না। হ্যাঁ? বিয়া করাত আমি যাইরাম, আমার অত লেট অইছে না, আমি দামান অইয়া, তাইন অত তা কিতা করইন? আমি ডাকরাম তো বা। আ বাবা। ও বা, কিতা তুমি বারে বেরিয়ে ইস্কু? লাগে তাইন বিয়া করতা, দেখো তাই। হ্যাঁ? অত সময় কিতা করো ভিতরে? ইয়াল্লা, ইয়াল্লা, জানে বলে আর কইরা রে, কিতা যে করতা রে বাবা। আইও রে বালে। চিল্লাইস না, শুনো বাবা রে। বাবা? হ্যাঁ? বাবা? হ্যাঁ? বিয়া কিতা আমি করাই যাইতাম না তুমি করাই যাইতায়? খুশিয়া, খুশিয়া বেটা, খুশিয়া। ও মিটকে মামাটা ঠিক দেখা, দেখা। দূর, খুশিয়া কইলাম যদি, ইতা মাত তো কিতা লাগে? আটো যাইতায় না নি? বাবা, তে। দুয়াই ডাকাতি বাবা। আমি আর বিয়া করাই যাইরাম না। আমার বিয়ার শখ মিটি গেছে তুমার ই লেবাসে, বুঝছো নি বাবা? এরে, তুমি কুন বিবেকে, তুমার এঙ্গেল কান্তা, তুমার বিবেক কান্তা, কুন কুদরিমার সাঙ্গত অইয়া তুমি ই লেবাসর ভিতরে হামাইলা, হি? অখন যে তুমারে লইয়া যদি আমি বিয়া করাত যাই, মাইনষে উঠিয়া কইবা, "বাবা, মনাই মিয়া, তুমি বিয়া করাত আইছো না তুমার বাপরে লইয়া আইছো?" দামান কে মানুষ চিন্তাত পড়ি যিবো। আবা, বাবা, বাবা, মনো কর তাইন একটু মিস্টেক করিলিছইন, ইগু আমার লাগি আনছইন, এর লাগি। ইগু তার লাগি আনছইন, তার লাগি আনছইন। তাইন পিন্দিলাইছইন বুলে বুলে। আর কাম পাইছি না, আমার সদরর নেওয়ারির লাগি আনতাম অতা জুব্বা জুব্বা। আস্তা বাজার আটিয়া বেটা, কেউর দোকানো পাইছি না আমার সাইজর অতা পাঞ্জাবি, বুঝছস নি, শেরওয়ানি। বাদে মফজ্জলর দোকানো গিয়া দেখছি একটা, আরোগিয়ে নিতো গিয়া দেখছি, রুশিয়া দে, রুশিয়া দে, কালকে কাম খান উদ্ধার করিয়া আই। ঠিক আছে, বিয়া কুলাইয়া আইতা, হি, অতার লাগিও গুয়া যাও, তুমার গিয়া কুলাই যাও। আমি আর বিয়া করতাম না। ইয়ালা, বুঝতে পারছি না। বাবা, কি লাগাইছি রে বাবা? তুমি কুচিয়া কেনে লাগাই দিবা? তুমার কিতা বিবেকো ধরে নি? কুনু মানুষ আছে নি যে ফুয়ার বিয়ার সময় বাপে শেরওয়ানি পিন্দিয়া যায়? তুমারে কইলাম আমি সাদা পাঞ্জাবি একটা পিন্দি যাও, সাদা তখন এখন লঙ্গি এখন পিন্দিয়া আমার আদরর সুয়াগর, বাবা, বাবা, খুশি একবারে লাগে। ও, খুশি বাদ দিয়া বলে আমারে পিন্দাইলা, ওই তো। এরে, হুনো, হুনো বাবা, একটা কথা কই। আমিও গুছা করতে গেছে, যাইতাম না। ইয়ালা, না বে, না বে, না বে। ওগু খুলিলা বাবা, এখন তোমার যাই গো, আমি আনছি খুশি হয়ে যাবে বাবু। হুনো, তুমি যদি ইগুদিন খুলো না, তাইলে আমি আর এক পাড়া বইতাম না। আমি বিয়াও করাত যাইতাম না, মাথাত রাখিলাও, ইগু বালা বালা কইরা বাবা খুলিলাও। খুলিলাও, মানষর কাছে আমারে বেইজ্জতি করাইও না, ইতা পিন্দিয়া গিয়া। ইয়া আল্লাহ রে বা, মনাই, আমি তারে কিলা বুঝাইতাম, ইনো বেইজ্জত অইতো নায় বে, ই বা, ই বাবায় সামলাইলিছে, আমার নাই। দেখতে বাবারে কিলা লাগে, সুন্দর লাগে নি? ওই বাবা, তুমারে খুব সুন্দর লাগে, বুঝছো নি? Sweet, wow, nice, beautiful. বাবা, তুমারে আস্তা একটা কাকতাড়ুয়ার এখান লাগে। বুঝা যার না নি, বুঝছো নি? খেগিওলান পাঞ্জাবি হারাইয়া না নি, মিটিং কে গলান তো হচ্ছে কাকতাড়ুয়ালান, ও, ওলান ইয়ে করিস, বুঝছো? সবরে সব জিনিসে সাজানো বাবা। অন্তা মাথাত রাখিও। ভাই সাহেব, এখন একটা কথা কইছুন। বাবা, এখনো সময় আছে, তুমি ওগু থাকি বারইয়া না নি, আমারে হারাই দেও ওগুর ভিতরে। দেখো না, আমারে যে সুন্দর লাগবো, সেম ভাই সাহেব লাখান লাগবো। বাপ রে, সাব্বাস বেটা, সাব্বাস। ইগু যে ফিন্তায় পরার আনছি, গুজ বলুয়ানোর পাঞ্জাবি, ইগুর ভিতরে হামাইলে মাটির লগে চেঁচিয়া যাইবো গি। তুমার পাওর ঘন্টার নিচে লামি যাইবো, বাট্টি ফুয়া। আমার লগে মাতো। তুমি কি আলো কিতা করতায়? কথা মিলে যায়নি। ও, হুনো যাইবো, বেশ সুন্দর লাগবে, বেশ আমার। দুয়াই দেখা। ও বা, হ্যাঁ? এই জুতা ইখান তো দেখলাম আব্দুল্লাহ লাগাইছো। ইখান আমার ফুয়ার স্কুলর জুতা। এরে, আমার মামা দিছে আমার বিদেশ থাকি ইগুলা। তুমি আমারে শেরওয়ানি দিছো না, আমার জুতা। বাবা, এরে, এরে, তোর দান, তোর দান, আল্লাহ। তোর দান, দান। ও বা, ইয়াল্লা, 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 কুনটা হাতে দিয়া করবা রে আল্লাহ? বিয়া করাত আমি যাইরাম নি না, বেটার আর বিয়া করাত, বিয়া, তোমার বউরে লই আইছো, বেটা। দেখনি আফজল, হ্যাঁ? বিয়া করতাম আমি। বাবা এমন এক তাল লাগাইছইন, আজকে বিয়া না করিয়া বাড়িত যাইগি। বুঝা যায় বেটা বিয়া করতা। আচ্ছা, তুমি তো আমার মানুষ, তুমি বেশি মাতিও না। আমি ডাক দেই। ও বাবা! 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 ও বাবা! বাবা! ডাকো, ডাকো। ইটা কিতা লাগাইছো? আইয়ো, তে বিয়া আমি করতাম না, তুমি করতায়। ওই যে, ওই যে, ওই যে, ওই যে, মিস্ত্রি বিগড়ে না কিতা? বেটা খুশির চোটে গান গাইলাম, বুঝরায় না আমার লগে। যাও রে দুখ, যাও রে দুখ, জানে ওলান কইয়া রে বাবা, বেইনসাবর এখান দিয়ে এখন কাম কররা, ওই যে। ওরে রে। শিখানি উঠে গেছে রে, শিখানি মেমার উঠে গেছে। তুমি যাও কি বাড়ি যাও। দূর যা, দূর যা, কিতা বুঝবায় বে তুমরা, খুশির চোটে মনটা দিল গাইলাম, দিল্লি মিল্লি। মুখ বন্ধ করো বিয়া। হ্যাঁ? বাবা, বিয়া আমি করতাম না, তুমি করতায়, হ্যাঁ? আমি বিয়া করতাম, তুমি যে বাট লাগাইছো, বুঝছো নি? দেখো না, শেরওয়ানি উরওয়ানি ফিন্দিয়া রে বাবা, মান ইজ্জত সবটা তুমার লাগি কিমান কইয়া যাইগি বাড়িত। চন্দ্র সূর্য বান্দা রাখছে না এরি। তোমার গলার আগা কাটিলাইমু, বন্ধ করো। যে চিপাচিপি করছো, দুইজনে শেরওয়ানি পিনছো, আমার শেরওয়ানি কই? ও বাবা রে, বাবা রে, সিরিয়াল বাদে সিরিয়াল, সিরিয়াল বাদে সিরিয়াল। অখন হে যেহেতু বিয়া করতো, আমি মানা না, না, হে যেহেতু বিয়া করতো, হনো যাই কে বিয়া করে দেখমু নে না কিতা? আর আমারে পিন্দাইলে কিতা, তিনো ভাই একলগে গেলাম কেনে শেরওয়ানি পিন্দিয়া? মালিক ভাই নায়, তোমার বাবা বড় ভাই। জানে ওলান কইরা রে, কিতা যে করতাম। বাবা, ও বাবা, বাবা, তুমি তো ইয়ার্কি বাদ দিবায় রে। তোমার কিতা মাথাত যায় না? আইজকে আমি বিয়া করাত যাইরাম, তুমি কোন এলাকাত আইছো? কইনার বাড়িত এলাকাত ঢুকিয়া যেতা লাগাইছো বাবা, মান ইজ্জত সবতা শেষ, কে কুনবা দেখবো সবতা বিনাশ করি ফালাই দিবায়। আগলস করি আইও, সুজা সাবুত যাইগি, নাইলে আল্লার কসম করি কইলাম, আমি ডাইরেক্ট বাড়িত যাইমুগি। দেখছায় না, আফজলে দামান আইয়া কিলা চিল্লা নেওয়ারি ফুয়ায়। বালা করছে, বালা করছে, আইও ভাই, আমরা যাই, আমরা বাড়িত যাইমুগি, সুজা বাড়িত যাইমুগি। ও মন্তাজ চাচা, হ্যাঁ? কিতা বিষয়? বাপ পুতে দুইজনে একলগে বিয়া কররায় না কিতা? ভাতিজা রমজান আলী মাসুম বাচ্চা, বিয়া আমার নায়, বিয়া তো আমার ফুয়ার, বুঝছো নি? আমি কুন আমলো বিয়া করছিলাম রে বাবা, এতি সময় ইতার যুগ আছিল না। ও কি শখে পিনছি, শখে, শখে, শখে। অইছে, তুমি আর নাচিও না, তুমি আর নাচিও না, বউত নাচিলছো, বউত নাচিলছো রমজান আলী। কিতা কইতাম রে ভাই, বুঝছস নি? বিয়া করাত যাইরাম নি, এমন এক অবস্থা বাবায় লাগাইছে যে কিতা যে করা যায়, আল্লার কসম রে রমজান আলী, আমি কিমান বাড়িত যাই, আমি কিমান বাড়িত যাই রে রমজান আলী, আমার বাবারে পারলে একটু বুঝাস। শখে বে, শখে। দেখছো নি রমজান ভাই, দেখছো নি? তাইন বুড়া কালো ফুয়ারে বিয়া করানিত লাগাইয়া তান শখ তাইন পূরণ করা। অইলে আমি সাবাল তিফিল মানুষ, আমারে এগু ছোট মোটো শেরওয়ানি পিন্দাইছইন না। আমার বড় শখ আছিল শেরওয়ানি পিনতাম ভাইসাবর বিয়াত। ও মন্তাজ চাচা, তার কথা তো ঠিক আছে, শেরওয়ানি পিনলে তারা দুইও ভাইয়ে পিনতো। তুমি পিনলায়, মনাইয়ে পিনলো। মন্তাজ চাচা, বিষয়টা যেমন আমার গেছে লাগে, কেনে ফেস খাইলিছে। দূর বেটা, তুই আর ইনো মাঝখানো মাতিয়া মুর্তার বেদি ফাটি বাইন করিস না। বিষয় অইছে কি, আমার ফুয়ার বিয়া খানো আমার লাস্ট কথা। আচ্ছা রে বা, যেছা তো, যেহেতু মনাইর আইজকে বিয়া, মনাইর লাগি আমরা শুভ কামনা রইলো। আর মন্তাজ চাচা, এখান ন্যায় বিচার করো, অউ ফুয়াগুতারে শেরওয়ানি পিন্দাও, সুন্দর লাগবো। আসসালামু আলাইকুম। তুমি হাছা কথা কইছো, রমজান ভাই। বাবা, আমরা খুলিলাও, তুমি দিলাও আমারে। ইটা কিতা আমার? আল্লাহ জানে, ওলা, আমি যাইরাম। আমি আর বিয়া করতাম না। আমি বাড়ি যাইরাম। তুমি বিয়া করবা, আমি শেরওয়ানি পিনমু। ইগু তুই পিনতে, ইগু আমার দরকার বে। না, না, তুমি খালি প্যান্ট পিনদিলা, আমার আল্লাহ জানে। ও বাবা। না, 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 না। আচ্ছা, আয়, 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 আয়। ও বাবা, কোথা দিলাম আমারে? তারা আমার কোনো খবরই নাই। মনে হয় জোহরের নামাজ পড়ার কথা। এখন আমার কোনো খেয়াল নাই। ও ফুফু। আসসালামু আলাইকুম। ফুফু। ও ফুফু। ফুফু, আমি কুনতা বুঝলাম না। তুমি দেখি কইন্যা সাইজ্জা আইছো, আর তালই সাব দেখা যায় দামান সাইজ্জা আইছইন। ব্যাপার কিতা গো? ব্যাপার আর কুনতা নায় বা পুতরা বেটা, ও বিয়ার লাগি একবার রাখি রেডি অইয়া আইলাম। ফুফু, সুমনা কই, সুমনা? সুমনা ঘরো আছে বেটা, রেডি অর। আর তারারে কও ঘরো আইতা। ও পুতরা বেটা, কাজী সাব কই? না আইতে লেট অইবো, কও সকাল আইতা গরম লাগে। কাজী সাব নামাজ পড়িয়া আইবা। তালই সাব, আমার একটা প্রশ্নর উত্তর দেউক্কা চাই। আপনে কিতার লাগি শেরওয়ানি পিন্দা আইছইন? শেরওয়ানি পিন্দা আইতা করি আমি তানে কইছি। হ্যাঁ? আপনে কইছইন? আমি তো বিষয় কুনতা বুঝলাম না। তুমি কইবায় না আমি কইতাম? আমি কইরাম। ও বেটা মনাই, হুনো বেটা, পুতরা বেটা, জাহানারা আর আমি যখন স্কুলো পড়তাম নানি, তখন আমরা একজনে আরজনরে বালা পাইতাম। ফ্যামিলির চাপে আমি পড়ালেখা ছাড়িয়া গেলামগি বিদেশ। জাহানারার ভাইয়ে সরকারি চাকরি করতা, তারা গেলাগি চিটাগাং। এরপরে আমি বিদেশ থাকি আইয়া তান লগে যোগাযোগ করলাম, খবর পাইলাম তান ভাই, তান ভাইর বউ অ্যাক্সিডেন্ট করিয়া মারা গেছইন। তাইন আর বিয়া শাদি কুনুখানো বইতা নায়। তখন আমি ফ্যামিলির চাপে বিয়া করিলছিলাম। মনাইর মা মারা যাওয়ার পরে মনাইর লাগি কইন্যা খুঁজাত আইয়া তো আমার জাহানারা জানুর লগে দেখা অইগেলো। এরপরে জাহানারা জানুরে কইলাম, "ও জাহানারা জানু, আমি তো তুমার ভাই জিনিরামগি আমার ফুয়ার লাগি, তুমি কিতা করবায়, বিয়া শাদি বইবায় নি?" ও জাহানারা জানু ইটা কইরা, "আমার ভাইজিরে বিয়া দিলাই আগে, এর বাদে আমি চিন্তাধারা করমু।" ও আকি আইজকে রে। ও মতই, আমি কিতা ভুল কিচ্ছু করলাম নি? ই কিতা করে গো? যে ফুফে আমরার লাগি নিজের সুখ বিসর্জন দিলাইছইন, ই ফুফে কুনু ভুল করতা পারইন নি গো বইন, কও চাই? ও মতই, তুমি কিতা ই বিয়াত রাজি নি? আব্বা, খালি মতই ভাই নায়, ই বিয়াত আমিও রাজি আছি। ইলান একজন মানুষরে মা হিসাবে পাওয়া অনেক ভাগ্যর ব্যাপার। এ ভাই, তে আজকে থাকি তাইন কিতা আমরার আম্মা নি? অইছইন না বেটা, অইবা, আপনারা রাজি থাকলে। আলহামদুলিল্লাহ।